আমরার বাংলাদেশর এক আল্লার ওলি আছলা, ফখরে বাঙ্গাল তাজুল ইসলাম রহমতুল্লাহি আলাইহি। ব্রিটিশ পিরিয়ডো তো ঢাকাত যাইতা, উঠছইন ট্রেইনো, আপার ক্লাস আর থার্ড ক্লাস, অর্থাৎ ফার্স্ট ক্লাস আর সেকেন্ড ক্লাসর দুইটা সিটও আছিল। আপার ক্লাসর ভাড়া আছিল 5 টেকা, তো তাইন আপার ক্লাসো 5 টেকা টিকিট লইয়া আপার ক্লাসো বইছইন। মেসাব অকল দেখলে কিছু মানষর কপাল কুচ অয়। ইতা আপনারার হয়তো এলাকাত নাই, আমরার অতাবায় আছে। আছে নি? আলিম দেখলে কপাল কুচ করে বা, ইতা নাই মনে হয়। বাংলাদেশো ইলা মানুষ নাই, না আছে? অলা কিছু মানুষ আছে যে তাইন যে কুম্বান্ড বনো অনো, এগিয়ে আরো করে কয়, "এই মোল্লা বেটায় বেতন পায় 5 টেকা, আপার ক্লাসর টিকিট 5 টেকা, 5 টেকার টিকিট করি মোল্লা বেটা আপার ক্লাসো উঠি গেছে, মনে কয় টিকিট করছে না।" কথা বুঝাইতাম পারছি না মনে হয়। কিতা কয়? মনে কয় টিকিট করছে। এগিয়ে আরো গিয়ে কয়, "তে তুই জিকা কর টিকিট করছে নি?" যে তুই যে জিকাইতে বেটারে টিকিট করছে নি, বেটায় যদি জিকায় তুই টিটি নি? হ্যাঁ? যে টিকিট তুকায় ইগুরে কিতা কয়? টিটি। বেটায় যদি কয় তুই টিটি নি, জবাব দিতে পারবে নি? কিন্তু হে তার শরীর তো জ্বলি যায়। মেসাব বই গেছইন আপার ক্লাসো, দোয়াই আল্লাহ। কারণ আস্তা জীবনে তো 350 টেকা, 500 টেকা, 700 টেকা গজর কাপড় লইয়া শার্ট বানানি তার জিন্দেগিও নসিব অইছে না। মেসাবর ভিন্ন যে পাঞ্জাবি, ইগুর গজ 700 টেকা। কথা কইন না। মেসাবে বেতন পাইন মাত্র 5000। 700 টেকা গজর পাঞ্জাবি বেটার ভিন্ন। তাও 1-2 গজ দেয়, অন্তত 3-4 গজ কাপড় লাগে এক পাঞ্জাবি বানাইতে। হ্যাঁ? দেখলে জ্বলতো না, এমনে জ্বলতো নি? হিংসায় মরে। কত সময় বাদে আর জারতো পারছে না, ঠেলা মারছে, "হুজুর।" কুন্তা মাতইন না। আবার কত সময় বাদে হুজুর ডাক দিতে, "হুজুর।" কুনু মাত নাই। আবার কত সময় বাদে ডাক দিতে, "হুজুর।" তাইন কাঁপি উঠছইন, "কি ভাই, আপনি আমাকে বলছেন?" "হ্যাঁ, আপনাকে বলছি না তো কাকে বলছি?" "কি ভাই বলেন?" প্রশ্ন করে, কয়, "বলেন তো হুজুর, কাঠমুল্লা কাহাকে বলে?" কথা বুঝাইতে পারছি না? কিতা প্রশ্ন করে? কানো আত দিছে, টের পাইছে না। কথা কইন না দেখি। মোল্লার মাইর, কথা কইন। মোল্লার মাইর হেসরাই। আত দিছে কই, টের পাইছে না। তোর যেন শেষ, অন থাকি তো আমার শুরু। কথা কইন না দেখি আপনারা। মাততা পারবানি আমার লগে কত সময়? তোর যেন শেষ, অন থাকি মোল্লা বেটার শুরু অইছে, তুই মোল্লা বেটার লগে কিতা দাফ দিবে? আস্তা এলাকার বড় গণ্যমান্য শিল্পপতি, কোটি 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 টাকার শিল্পপতি বইছইন, বইয়া কইলা, "আজকে পরীক্ষা করিলতাম স্কুল, কলেজ, মাদ্রাসার সব ছাত্রছাত্রীরে।" বলে, "কিতা অইছে?" বলে, "অনো মাদ্রাসার সামনে যে ফুরকি আছে, অউ ফুরকিত কত মন পানি অইবো, যেইন কইতায় পারবায়, 50,000 টেকা পুরস্কার।" জকিগঞ্জর কলেজর ছাত্র, ইউনিভার্সিটির ছাত্র, বিশ্ববিদ্যালয়র ছাত্র, হাই স্কুলর ছাত্র সব বইছইন খাতা আর কলম লইয়া। অঙ্ক করতে করতে খাতা ফাড়িয়া কলম ভাঙ্গিয়া টুমা টুমা, কিন্তু কেউ তো কইতা পারইন না পানি কত কিতা মন অইবো। ওবায় যার সীতালঙ্গি শাহ মাদ্রাসার ছাত্র বেটা ডাক দিছে, "এ ভাই, যাই, কইতে পারবে নি কত মন পানি?" বলে, "কইলে কিতা দিবায়?" বলে, "50,000 টেকা পুরস্কার।" বলে, "তো বান্ডিল তো।" ঘুমাই গেছে না কিতা? "বান্ডিল তৈ দেও।" বলে, "পারবে নি কইতে?" বলে, "তো কইছি, তৈ দেও বান্ডিল।" রে কিতা কস? বলে, "কত বড় বড় বিসিএস ক্যাডার অকল ফেল।" বলে, "তো তোমার বিসিএস ক্যাডার, তাইন তো আমার যেন শেষ, অন থাকি আমার শুরু।" কথা কইন না দেখি। ফখর বাঙ্গাল তাজুল ইসলাম রহমতুল্লাহ আলাইহি মনো আছে নি আপনারার? কথা কইন না। ফখরে বাঙ্গাল তাজুল ইসলাম রহমতুল্লাহ আলাইহি আপার ক্লাসো বনো জিকাইছে, "হুজুর, কাঠমুল্লা কাকে বলে?" কইতে দেরি অইছে, হযরত ফখরে বাঙ্গাল তাজুল ইসলাম রহমতুল্লাহ আলাইহি কইন, "কাঠমুল্লা এইটাকে বলে।" ঘুমাই গেছইন নাকি তাহলে? কোনটাকে বলে? দেখাইন না কোনটা? যেমনে ইগু দেখাইছইন, কিতা বুঝইন? আর তো যে এক ফাল আরম্ভ করছে, "এই দেখরায়নি মোল্লা বেটায় কিতা দেখাইলো?" লগর ইতা কইলো, "এই বেটা, থাম, দম ল আগে, জিকা কর বেটারে, ইগু দেখাইলো কেনে?" কারণ ইগু দেখানির পিছনে তো ইগুর একটা শানে নুজুল আছে। কথা কইন না দেখি। এখন জিকার করে, "হুজুর, ইকটা দেখাইলা কেনে?" কইন, "দেখাইলাম কেনে, ইটাও কি আবার বলতে হবে?" বলে, "হ্যাঁ, অবশ্যই বলতে হবে।" তাজুল ইসলাম ফখরে বাঙ্গাল রহমতুল্লাহ আলাইহি বলেন, "ক চাই তোর আঙ্গুল, আতো আঙ্গুল কয়টা?" বলে, "পাঁচটা।" বলে, "দেখাইয়া ক, দেখাইয়া ক।" ওলা দেখায় আর কয়, "গনিয়া ক চাই কয়টা?" বলে, "হুজুর, আমার আতো তো আঙ্গুল পাঁচটা।" এবার প্রশ্ন করইন, "ক চাই ক, সবচাইতে পাঁচটা আঙ্গুলের মধ্যে সবচাইতে পাওয়ার কোনটার বেশি?" এখন তলেদি কল্লা দিয়া কয় রে, মোল্লায় তো আসল জাগাত ধরি দিছে। এখন তো দেখাইলে হকটাও দেখানি লাগবো। কথা কইন না। লগর ইতা কইন, "কস না, মাতস না দেখি। ক! বেটায় যে কইছে, সবচেয়ে পাওয়ার কোনটার বেশি, দেখাস না।" ইতারে কয়, "দম লবে।" আসল জাগাত ধরছে, আসল জাগাত ধরছে। কয়, "হুজুর, অকটার পাওয়ার বেশি।" বলে, "ইটার নামই কাঠমুল্লা, ওইটার নামই কাঠমুল্লা।" কয়, "কাঠমুল্লা আবার, ইটা আবার কাঠমুল্লা কেমনে হইল?" এখন কাঠমুল্লা কেমনে হইল, এখন তোরে ব্যাখ্যা করি বুঝানি লাগবো নি? বলে, "যে বুঝাইলে একটু ভালো হইতো, খুশি হইলাম।" বাইল হইছে, বাইল হইছে। কথা কইন না দেখি। আমার আতো আঙ্গুল কয়টা? জোরে কইন না, কয়টা? এক সমান তো? না বেশ কম আছে? আস্ত সীতালঙ্গি এলাকার সারা মানুষ মিলিয়া যদি কাইল কও বলে জকিগঞ্জ থাকি গিয়া খালি ডাল ডাকির টিন আনো, আনিয়া খালি অগুত মাঞ্জা আরম্ভ করো, আর টান আরম্ভ করো, মাঞ্জিতে মাঞ্জিতে অগুরে অগুর সমান করিলতাম। হ্যাঁ? পারবানি? কেনে? কথা কইন না দেখি। আল্লায় যে একটারে যেভাবে হুকুম দিছইন, ওই দেখো, এই চাইরটা তো এখানো নায় নি। কথা কইন না দেখি। ইগু কতখান দূর? আধা মাইল দূর নায় নি। দেখার বেলায় তো বেশ সুন্দর লাগের। আহা, উপস্থিত সময় ধরিয়া নৌকা। দেখতে তো এটা কিলা লাখান লাগের না নি? তে মনে করো কেউ আধা ঘন্টা লাগি কাটিলাম। কাটিয়া ফালাই দেই। কথা বুঝাইতাম পারছি না মনে হয়। আধা ঘন্টা লাগি মনে করো কেউ কাটি দিলাম। মানিয়া নৌকা কাটিলাম। ঠিক আছে না নি? এখন তো ইগু নাই। আছে নি? কয়টা আছে? জোরে কইন, কয়টা আছে? যাও চাই ভাত খাওয়াত বইয়া দেখা খালি। হ্যাঁ? আচ্ছা, না, ও বইটা দিয়ে খালি বাড়ি আইবা, কিন্তু কিয়ামত অইবা, ভাত মুখো হামাইতা নায়। কথা কইন, কথা ঠিক না বেঠিক?